但是那些第二种都来哦，叫谁的浪迹没摸一不了，没摸尿裤湿了，种的可种那些，谁的草草草民才搞的弄些，弄到那种的家了哦，民才弄到一个种的家了哦。一首古谣说的，努老爹，那么白老爹和毛老爹，哥哥大名字他，但是嘛努老哎，哥这个么么，哥红盖呢？哎，努古谣哩，努顿住就理解，么么行了，但是嘛，得找他红毛老爹，伢有肉了天，哎，别着那做烂做多哎，说的差行开呢，伢的肉老爹。ta giờ giờ xong một lời thuyết ta xin mà kia là cho em nuôi nó về của hàng cây nó nuôi su su về đặt ăn món món nữa nuôi đun trâu hàng leo nuôi đun trâu có lúc hàng cây rồi đó nuôi đun trâu về món món nữa món món về cục khâu nữa cục khâu chơi nhớ cục khâu chơi rồi biết xong rồi họ còn đun trâu chơi sợi dây chả thế à ý là lấy hàu mèo của em thế khiến cái gì đừng khí ngay đường trong khiến cái tại sao đi ta chỉ chụp bói để cho nó một tông chai trả nơi họ sầu nó chỉ không nói chỉ tao bố nữa nó nè ê lần thứ họ bỏ hết tiền nó tao thế chỉ tao là họ ba khe khe là cho họ nó ấy xin nó tao ăn chỉ nó ư chị ư chỉ tao bỏ ăn chỉ kia liền à เดี๋ยวคือเลี้ยงคีมากอย่างเลี้ยงปื้องบ่เฉต้องปอดเสียวยังคิดเท่าเจก็นอแซ่เป็นไทยอุ้ยกูตัวตัวไม่ตัวเองยิ่งยาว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 ยี่สิบห้องยี่สิบดอกมะกุเนี่ยเทียกุฟอนกุลูกกุเอกุติลีตรงนี้นอเทียมันแน่ชอบเล่นสตูให้เราลู่ตรงเทียเอเราลู่ตรงชายกุลู่ได้ลู่จอยกุติลีมันนุ่นนอใส่ตู้มันเนี่ยเราป้าเป็นเจียดอกกุเนี่ยเทียกุอีเป้แทนที่ชั่วฮอตู้จีมันเนี่ยเทียจีตาใส่เราเนี่ยฮอให้เราลู่ตรงที่อาฝงเอาลูกยงจะกูเอกูรู้เสียหังเลี้ยที่อาอยากได้ลอยเชกูว่ากันอยากเราแน่สตูจีเนียกูแล้วใช่ไหมกูมองในนั่นลอยแน่หัวลูกกูเจกูท้องโอ้แน่จำมันได้นะโอ้จำได้แน่ชอบเล่นสตูเนี่ยหาอยู่ทุ่งหนอที่อาขอจังเจ้าประโยชน์กูเนี่ยที่อากูดีนะรู้ลูกกู在在古镇个有有写了，古木毛里那样个成有路古个了。呀，呀的只木个车，车古都只鸟在路那了。呀的只木那个，就在古有种哩家天那诶，古他我呢是到朝天，我这古呢天古应该朝，古入些横天天那诶古。tao lần đó cũng nghe thấy cái người nhớ nó giờ thì giờ tao lo cũng giờ ô tới giờ nên chỉ nhẹ thế nên chỉ lú lo lúc này cũng cứ báo là chơi thôi nên ho nhẹ thế ho lú cũng theo cũng mà nên ô khỏi lú luôn thế ê nên hay lo lú luôn cho cũng chơi cũng luôn sẽ hơn nữa nên tao hành men thầu cũng sẵn lo cũng muốn sẵn tông lập sai cũng muốn ê sai nên hành men lú luôn cho cũng cú rung sẽ hằng leo cú rung sẽ chè cú mua mỏ lò chẳng mua chò nhị nhẹ cú thia cú lú chỉ chua cú e hay là lú rung rung phòng cờ cú đã cá rung lò e cú tuy rung lò là chè nên sơ lên sơ từ sáu chai ở nà sợ yo mong đã chè cú tê li tao lần đầu cú mẹ thia cú phong gần nhau nà nhưng mà e hai tiệc cú nhân đạo huyền nó chèn chè thế nhá biết chơi trên xe cũ tư chỉ một nút nò cũ rú xe tia biển nó e cũ tao lần đầu của mấy nó cũng khó người nhau giờ tia trong môn chỉ
Yeah, little lo hai a zhe mu chi zhe jian che, ku chi dao ren de, ku mei de, ku guang wen yao na. Ne, jiao ba ba ku tie, hai lu lu zhe ku e. Chen wen ne zhao, tao ge ne no gan yong zhong. Ku ho tu lo, ku ge dao nian, ku ku lo, ge dao ku e. Tao wen ne zhao. Ho e mei a tie phong ge, lu lu ku e, ku chi chi wo la chi wo zhe de mei tie phong ge liao.Pin chai ơi, ưa con này thế có gì ấy? Có chú cho nó ưa mà. Mẹ ơi, chế thế sao ấy, qua chỗ này tụi tụi xe ấy, tụi nó là tội của má lên nó ạ. Chú cha mà, chú cha. Một thế thấu chế, có ý nhu xe lũ ra giữa, ta xì, cả lìa mà, tên khó, phê khó chí trong chế mô cho bó chế mùi. Ủa khó chông, chế nó là mù chế, dù.ยาตัวนั้นเห็นสิรู้ตัวได้เธอรู้ได้เธอควายได้เธอเหนียเจอยู่ตัวรู้มีเชื่อกันเดียมฮะเออแม่ที่ถึงเชื่อว่าเราพ่อแม่ตัวตุ้งเชื่อเชื่อเด็กตัวตุ้งเชื่อเด็กเชื่อวัยจีเจ้าสาวเธอเออจีหายลิจามินไซเออก็เพียงนนท์ลงชะลุนังยาตายเออสาวเธอใจยาเออจีรู้ก็เอก็เทียนยันจออย่าตัดรอนอเราอยากอึศอึรู้ก็จิตเจ้าอึจิตเจ้าอยู่ก็เชื่อก็เทียนยันจออย่าตัดรอนอมาแต่ชีชีวเจ้าจงเกิดเลยนะก็ชีเราต้องเชื่อนะหมอชอบก็เจ้าเอ้ไปอย่าจะก้าวมาวิ่งโตอีจงเพิ่งเห็นเสือใช้ไปอย่ามูไทยอู่ไทยนอแต่อีจงเนี่ยจีก็ตีนั่งจ้าหมอเพิ่งเห็นเราเสือใช้อะหมอเออไม่เออเด็ดเอ้กูเชื่อเราเลยท้อสาลิกาอย่างนี้สิเจอย่างจิตุเชียมาอย่างจิตุเชียเราเลยก็จังหัวเจก็จังจิตุเจสาเสื่อมายิ่งพูดยิ่งเสียดเมื่อกันตัวกูฉันต้องจะหาเฟียดียวไม่มัวทอไว้ก็ต้องใช้ใช้จักรล้อน่ะลองจะไปใช้อ๋อให้แน่เตียกูเอ้ยยืนอยู่ตรงใช้เถอะอย่าล้อน่ะเจ้าแน่ชอบเรื่องชอบตัวใช้นะเถอะกูขอตื่นชีวิตรอถอยแน่เอาไปเทกูเถอะแน่หายรอลูกเถอะรอลงตัวกูไม่เจกูรู้เสียหงเลยรอLó lún nơi, cái chú vô chú hãy ý là lùn đùa cả cú Báo khía, ế dọa khó khía cú liều Cứ nọ tỏ chê cú mà đi lùn cú khai khía Cú mà đi chất giả nọ lò Ê, khía chê cú lùn lò nó chê Cú mà ôn nạ cao, nê xô lên xô tù nhá hỏi yếu thu khía Chó ế chất cháu cú lùn rò, cho nê xả đời sai nọไม่มัวตุ้ตุ้เช็ดตาจอยนี่พิงสายเตียจ่ายยังหนึ่งเทกินยุ่งเช็ดตัวอื้อนอได้ชีอื้อยังชิสาลิยาพิงสายเออท้องก็กว้างมาเช่คุณเด็กก็ยุ่งเช็ดตัวคุณแม่เด็กกูขอเที่ยวจะในสวนสตูจะชอบกูเที่ยวตุ้ชิสาก็มัวมัวเนี่ยยังชิสาจอยเตียก็ยังมัวปลาเลยค่ะพิงสายสายเตียก็ตุ้นั่งรอตุ้ตุ้จอยเหยียดเจ้าเลยพอก็ได้แต่เตอร์รอหลุดๆเที่ยงเช่นก็อยู่ชิมุมมอลีนอมิไทเออร์แล้วชีไม่เอออีสิ่งนั้นกูจะชิมุมมอลีอ่ะก็รูปแล้วเขาชิมุมชอบเที่ยงก็พอมอบลาไปอยู่ตื้อเที่ยงนะเจ้กูอยากจะคอยลูกก็เครื่องเกาหลีอ่อตื้อหลุดๆตัวชิตอชินีรอจังอยู่มอเที่ยงเจ้เชิดๆก็เสื่อมหม้อไม่เอาสาเตียวขโมยไหนยังบอกสวยนะเจ้าชิ้นบอกสวยเขาอยากติดเตียก็ชื่อหาสาตุ๊กข้างเอก็ยองชั่วชั่วมาตอนเดินเล่นย่อเอกูตื่นชิตาเตยอยู่อีกล้มหมอเนี่ยจนไอ้กูล้มหมอก็ดีกูจะใช้แปลยุ่งจีไรเลี้ยงแม่อุตเถอะวะอุตเถอะเวยอยู่ชั่วกับอยู่ตุ๊กข้างยองซื้ออยู่ชั่วกับอยู่รู้ใจยองซื้อชื่อชิปุก็นอนเอออยู่ชั่วกับอยู่ตุ๊กข้างยองอยู่ชั่วหมอหมอโดยยาเราหมอเอยอดนู้นหน่อยมาลีน้องไก่มาอยู่ไก่น้องหล่อนนอก็ชงเย็นมาโมยอจ
今嘛真当没有没有看到么？你该去叫老叫朋友的，干嘛你老闹包诶？我被弄诶，个起来闹闹么？สักว่าเป็นใช้ปลั๊กฉีอูเนอร์เจ้าหน่อตัวเอกูมาไม่รู้ในรูเทียกูมาลิจิจ้าเรียกปู่อย่าตาลอลอเนี่ยจุ่มน้ำลงอื้อหลูหอมลงอื้อหลูเทียซอยฉีฉีเตาเทียอย่าสู้ว่ารู้เชล่าล่อเนี่ยอย่าเจริญตัวเองใช้ปอบอุ้มอ้อนะเจริญตุ๊กเด็ดเตียก็ปอบเตียถูกก็มอมาเมื่อกันหลังให้เตียก็อึทอกเอคอเอกมอสามุโตนี่จะกึตี้แล้วสามุโตก็เสียเรามาลิคอเนาะแต่ชื่อเตียวชื่อไลโอยอดตึมมอจังซานมุซะเปเทเจนเชจีจงนะเจอเทเลเตียจงนี่จาละก็เลียพี่ตุนเธอเนาะเจอึมาคออึมาคอก็จงนะเจเทเลคอซอกว่ามอแม่กูไปคิดเอก็กูไปใช้เธอตัวเจ๋อยังกลัวเลยอ่ะถ้ากลัวเธอคุณชินชัยกูเที่ยวกลัวเสือมาถ้ากูเชื่อชิมาเจียวถ้ากูบ้าชิทันเจกูรู้เชื่อเพียงชัยเจอขอท่านหมอหายสิเจกูเที่ยวลีน้อจังน้อยรู้อยู่เก๋เที่ยวกูเที่ยวลีชัยตายเที่ยวกลัวเสือมาแต่ชิแม่ตัวช่วยน้อเจตัวสมุขอร่องหมูเสือจุ๊บไม่ช่องหมูเสือพิงชัยเออซาเซอจุ๊ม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 ซื้ออยู่ภายหนูตื้อตาเจย้อยข้าก็เชื่อหรออยู่จุ๊มทุ่มมอนสิหรอจะอยู่ว่าชีหรอก็เชื่อลูกก็ต้นเธอเนาะตื้อนอเป๊ะปลอมหมอซัวหนูเอ๋ตื้อชีไรยองลีเจจุ๊มสุขภาพจงอยู่จุ๊มซื้อหรอแม่เอ๋จะแต่กูอย่าว่าจะว่าเจอเด็กพอนแล้วจู่จู่เลยอ๋อจู่ว่าจีน่าเจ้าเนี่ยอยู่เนี่ยตัวลูกกูอย่าเล่นเนี่ยอยู่เจ้าก็ยังรออยู่กูตัวไม่หยัวแต่ชินชินก็รออยู่เกลือเสื้อมาก็สาเกลินเด็กก็ชิชงเชียร์รอก็จะบอกเลยตัวหายเตี้ยอือชิคืนน่ะล่ะเจ้าเตียนแล้วก็ยังรออยู่กูตัวไม่หยัวแล้วชิมาก็รออยู่เกลือนั่งซื้อเจ้ารุ่นตู้เที่ยลีว่ากับเปียลูเชียลำมือยาวโอเคลำมือชิ้นหูชิ้นเทียตัวลำยาวโอเคเลยเนาะก็ใช้เป็นชิ้นตั้งหลังตัวหมุนนั่นล่ะช่วยจับไปตื้อเท่าตาเนี่ยที่ชิมาชิเนี่ยแม่เออกูแซ่กูเอกูมอขันน้องเอทำมวยกูซ้อมมอนจีที่ชิโอตะพอนี่ยูเชียวชิมอนจีเหรอกูบอกกูกูเทียพอตัวจับกูอิบมวยกูตื้อแซ่ให้รู้แล้วกูให้ชิ้นตายแล้วรู้เลยแม่ยอมมาเป็นชายเออชักว่ามาก็เพราะเย่ทัศน์ก็เอกูเตียก็รอหน้าหมอเอกูรอก็เอมีตู้เย่รอจอก็เอก็เพราะรอหน้าหมอก็เพราะเตียก็เลยจะมีตู้เย่ชิปโป้ก็ยนตัวเราชิปโป้ยองกาก็มุ่งจอยชิรอชิงกาชิโตเทียจะเลยสร้างชั่วลอยเนี่ยมุ่งยศชั่วลอยหนึ่งชิปโป้มุ่งยศเทียนะเจก็เพราะเทียนเลยชิชอลีอ๋อแต่ชิยาก็ยังอึมหยวนเลยเจอึยังรู้เนอะเจ้าตู้เชียอยก็ต้องใช้ไรจะไม่น้ำหมออีสุขุนีเสด็จย่าเตะกุญงลอยกุมารีโอนาก็ยังเจ้าเนสเลนจะต้องใช้เทียเอกุมารีห้องเก่าตอนนี้มั่งนะจังช่วงเก่าเยอะหูช่วงกุเทียเยอะหูเอ้กับที่ต้องเชื่อหล่อต้องเชื่อน้ำหมอไอ้ชอบก็จะเจ้าหม้อจะเป็นรอเถากรมบ่สวยร้องหอยเจ้าจะเช่าละเจเถากรมหัวหรือเอ็มมาดังมุ่งชนะอย่าเนอชื่อสังชาอย่าจอหมอพ่อเยอะเราคือเต้นชาเนื้อโตชันตัวตีอ้วอเนี่ยเชื่อชงเชื่อเราเชื่อเด้อเอ็นี่ป้าไม่หมดเป้วันนี้จอมอเป้จุ่มมาได้เชื่ออยู่ป้าจะก้าวต้นเนลีเอ็งจะให้เรารู้วันนี้เจ้าไปร้องเสียแต่เจ้าเลี้ยวให้เราลุ้นให้เจ้าเสร็จ
该是做那咯，拖着地呢。天，俺路那一点，那咯在啥地呢咯咯，好了啥没白跳。ยานะเปยอยอตโหสวะนะตอนนี้อ่ะนี่เราซอเจฮูตเปเราใช้เปหลอนชีเปหลอนทอเปปุยยอมอยเปมาชิถะนะชิถะเจอเกยูเชเกตุเชนะเนเตียกุเอวนชมเมเมลอเจเกยูเชเกตุเชยมอนันดาวตะชิมาอยู่อยู่จุโอยตุนังเข็งเฮงลอวจิตาวนี่นะไอกูเทพปัวจมหัวโดนในปอสักว่าไปตุนใส่ไม้เนี่ยนะเจหนูกูอยากให้ตุนไม่อยากใส่ว่าจ้อเหนียกแค่นั้นสักว่าก็ใช่กูตุนกัดตุนเอาลูกก่ออันนู้นเลยกัดตุนเป้าๆลูกเลยกัดตุนลูกกูนี่นะกัดตุนแล้วหนูเลยเฮียก็ปมหม้อหมดใจจริงแล้วก็ปมหม้อหม้อปลาหรอกสักว่ามากัดตุนหนูกูเฮียมัวปมม้อเหรอคนอยู่ไอ้เจ้ามม้อปลาเอนั่นเราเนี่ยยังเจ้ามม้อปลาเนื้ออยู่นั่นนี่จะให้รู้เนี่ยดอกกุหลาบสักว่ามาตื้อฉันชัวไม่เนี่ยชัวกัดตุนไม่ก็สักแค่แต่ไม่เนี่ยฉันจะเนี่ยชักก็แต่ฉันไม่เนี่ยฉันหุ่นยุ่งไม่ไม่เนี่ยฉันชิดตาป้อนะไม่เนี่ยชิดตาป้อนได้ชีไม่เนี่ยตื้อต้นเธออื้อเนี่ยโตหยิ่งซีจวดลีนั่นเลยไม่ยังจะเจอเนี่ยอ่ะไม่ยังจะไม่แม่ไม่ยังตัวชิโต้ไม่ยังชิโต้โป้ไม่ยังชิโต้โป้ให้เดี๋ยวแค่ทอดตื้อตัวมูแต่ชิไม่ยังรู้นั่งเจอเนี่ยก็เกาหลีนะไม่ยังรู้นั่งกูจะเจอเนี่ยล่ะกูล่ะกูรู้เชียวปนโตปนเตอไม่มัวเจอเนี่ยล่ะไม่ยังชิปนโตปนเตอเองกูรู้ไม่ยังเลยแต่ชิมาวันนี้ตัวจะเที่ยวตัวจะอยู่ที่ป่าจิตต้องเหรอวันนี้เราวันช่วงนี้เสด็จเนอร์จงเชียร์มาจงเชียร์ตอนนี้เขาจะไปเที่ยววันช่วงนี้เราเชียร์ให้พี่ชายไปสุดๆในคิววิดีโอเนอร์